자, 오늘 우리 수요 예배에 나오신 여러분을 축복합니다. 今日水曜礼拝に来られた皆さんを祝福します。 또 우리 진수가 서울에서 인천에서 날라왔는데 またジンス君がソウルの方から来てくれたんですが、 기도는 응답된다. 祈りは答えられる。 진수가 여기 첫 번째 왔을 때 ジンスがここに初めて来た時、 나는 군대 가기 전에 꼭 다시 올 겁니다. 私は軍隊に行く前に必ずまたここに行きます。 그 여러 명 중에 한 명이 그랬거든요. その数多くいた中で一人がそんなことを言われたんですね。 그러니까 내가 어떤 언약을 붙잡고 私がある契約を握って 그 기도하면 祈りをすれば 반드시 하나님은 응답하시죠. 必ず神様は答えてくださいます。 그러니까 그 마음에 품은 그 기도 ですので心に抱いているその祈り、 하나님은 반드시 응답을 하십니다. それを神様は必ず答えてくださいます。 그러니까 말씀을 붙잡고 또 말씀을 들으면서 정말 마음에 품고 무엇이든지 한번 기도해봐라. ですので、御言葉を聞いて その中で一つを握って必ず何でもいいから祈ってみなさいと。 그 기도 제목이 없는 것은 미래가 없는 거예요. その祈りの題目がないということは未来はないということなんです。 참 소망이 그 기도 제목에서 나오기 때문에. 誠の望みとはその祈りの題目の中から出てきます。 여러분 그런 영적 습관을 기르시기 바랍니다. ですので皆さんもそのような霊的な習慣を整えることを願います。 그러면 기도가 참 행복하죠. すると祈りは本当に幸せなものになります。 자, 오늘 우리 제목은 제가 치유와 今日の題目は癒しと 하나님의 새 일. 神様の新しいこと。 우리 마태복음 4장 오늘 그 16절부터 22절까지. 本文はマタイの福音書4章16節から22節まで 자, 우리 です。 먼저 이번 주 한번 강단 말씀을 한번 제목이 뭡니까? ではまず今週の講談の御言 보라 葉の題 내가 目は 새일을 何でしたか？見よ、私は新しいことをする。 내가 새 일을 행하리라. 新しいことをする。 믿음은 희미하게 믿으면 희미한 응답이 와요. 信仰はかすかに信じるとかすかな答えが来ます。 내가 희미하게 믿으면 私がそれをかすかに信じてしまうと 희미한 응답이 와요. かすかな答えが来ます。 그죠? 근데 확신을 가지고 믿으면 しかし確信を持って信じれば 확실하게 오죠. 確実に来ます。 자, 그 첫 번째 뭡니까? 나를 향한 하나님의 사랑. 一つ目、私に向けた神様の愛の告白。 내가 너를 사랑한다. 私があなたを愛して 내가 いる。 너를 지명하여 불렀다. 私があなたを呼んだ。 그리고 너는 내 것이라. そしてあなたは私のもの。 이게 전부 뭐냐면 나를 향한 하나님의 사랑의 메시지거든요. それがすべて何かというと、神様が私に向けている愛のメッセージです。 이게 들릴 때 それが聞こえたとき、 내 인생에 새 일이 일어나는 거예요. 私の人生に新しいことが始まります。 뭐 진짜 그럴까? 本当にそうだろうか。 아니죠. 너는 두려워 말라. そうではなく、恐れるな、 놀라지 말라. おののくな。 전부 이게 뭐냐면요. 나를 향한 하나님의 구원의 메시지요. 사랑의 메시지입니다. これがすべて私に向けている神様の救いのメッセージであり、愛のメッセージです。 이게 내 마음이 복잡하고 집중이 안 되면 이 하나님의 사랑의 메시지가 들리지 않죠. 私の心が複雑になっていると、この神様の愛のメッセージは聞こえてきません。 말씀 중에 이런 메시지가 들릴 때 나에게 뭐냐면 새 일이 하나님의 새 일이 일어나는 거예요. 御言葉を聞くとき、このメッセージが聞こえれば、神様の新しいことが私に起きます。 강야에 荒野に 길을 道を、 그러니까 뭐냐면은 이게 뭐냐면 내가 상상치도 못했던 일이 일어나는 거예요. ということは、聖意私も想像もつかなかったような出来事、新しいことが起きるということなんです。 왜 이런 것을 보여줍니까? どうしてこのようなものを 나에게 見せるんでしょうか。 하나님이 새 일을 행하시냐고요. どうして神様が私に新しいことをされるんでしょうか。 너는 나의 정인이 되라고. あなたは私の証人になりなさいと。 그러니까 내 인생에 새로운 일이 일어나면 私の人生で新しいことが起きれば、
말을 할 수밖에 없잖아요. 必ずそれを話すしかないでしょう。 그래서 여러분 모든 언약을 붙잡은 우리는 모든 것은 기회다. ですので、すべての契約を握っている私たちはすべてのことが機会です。 그리고 언약을 붙잡고 가는데 좀 어려울 수도 있어요. そして契約を握っていく段階の中で少し苦しい時もあります。 예, 그거는 가정일 뿐이다. しかしそれは家庭に過ぎないということなんです。 예, 빌립보서 1장 6절 ピリピ1章6節 착한 일을 시작하신 하나님 あなた方の中で良い働きを始め 반드시 られた方が 그리스도 날까지 이루신다. 必ずキリストの日までそれを成し遂げていってくださる。 예, 그래서 네가 뭐예요? 우리가 할 일이 있습니다. ですので私たちがするべきことがあります。 바알에게 무릎 꿇지 않은 7천 명이 있다. バールにひざまずいていない7000人の弟子がいる。 엘리야가 낙심하고 있을 때 エリアが落ち込んでいた 그 時、 우리는 120 제자가 있다. そこで私たちは120弟子がいる。 일본에 800만 우상이 섬기지만 그 우상에게 무릎 꿇지 않는 제자가 있다. 日本の中には八百万の神々を仕えている人たちがいますが、その中でひざまずいていないその一人がいる。 그죠? 우리 여기 장로님처럼 ここに座っている長老さん方 우리 のように 렘넌트처럼 、ここにいるレムナントたちのように、 저기 농인들처럼 あそこに座っている老者の方のように、 예, 우상에게 그 우상이 그렇게 많은데도 거기에 무릎 꿇지 않고 하나님을 사모하는 제자가 또 있다. あれほど偶像がたくさんあるのにもかかわらず、その中でも神様を慕っている、その偶像にひざまずかないその弟子がいると。 이들이 있는데 한 번도 정확한 복음을 듣지를 못했어요. いるにはいるんですが、一度も確かな福音を聞いたことがありません。 그래서 눈이 있어도 보지 못하고 귀가 있어도 듣지 못했다. ですので、目があっても盲目な民、そして耳があっても聞いたことのない民たち、 예, 그 사람에게 내가 받은 그리스도의 복음을 포럼해라. その人たちに私が受け入れたこのキリストをフォーラムしてあげてください。 예, 그러면요 여러분에게 여러분 인생에 계속해서 하나님이 주시는 새 일이 일어날 것입니다. そうすれば皆さんに、そして皆さんの周囲に神様が与えてくださる新しいことが起きます。 자, 이게 강단 말씀이고요. これが 자, 講談の 오늘 御言葉 우리 でした。 서론 今日の序論です。 서론에서 이 시대를 보고 자 무너지는 시대다. 序論を見ると、この時代を置いて崩れる世の中だと言っています。 예, 개인도 무너지고요. 個人も崩れている。 가정도 무너지고, 家庭も崩れている。 그죠? 또 학교도 また学校も 옛날 같지 않아요. 昔のようではありません。 예, 점점 영적인 문제와 사회적인 문제 이런 것들이 통해서 무너지는 시대입니다. 徐々に霊的な問題や社会的な問題によって崩れていっている時代です。 자, 이런 것을 보고 자 우리에게 복음을 주신 것 이런 현장을 살리라 이게. では私たちに福音を与えてくださった理由はこういう現場を生かしなさいということなんです。 자 여러분 우리도 그런 체험이 있지 않습니까? 皆さん、私たちにもそういう体験があるでしょう。 특히 렘넌트들. 特にレムナントたち、 예. 이게 뭐냐면 사춘기라 그러는데 思春期だというふうに話をしていますが、 다른 우리 영적으로 보면요 霊的に考えると 사춘기가 뭐냐? 思春期とは何か、 사탄이 나에게 제일 공격하는 시기다. サタンが私を一番攻撃をする時間です。 예. 이 사탄이 요 고백은 넘니다. 사탄이 제일 심하게 나를 공격하는 시기가 바로 사춘기다. サタンが一番ひどく私を攻撃する時期がこの思春期です。 사탄이 공격하는 시기. サタンが攻撃をする時期。 예. 요 때가 참 중요한 무너지기만 나를 그래서 내가 무너지느냐 다시 회복하느냐 이 달려 있습니다. この時が一番重要です。そこで私が崩れてしまうのか、もしくはまた起き上がるのか、一番重要な時期で 그때 す。 이때 누구를 만나느냐 중요하다. またその時に私が誰に出会うのかがとても重要です。 예. 저 친구들도 그런 거 봤습니다. 私も友人の中でそういう友人を見ました。 그래서 고등학교, 중학교 때 벌써 좀 노는 애들이 있거든. 中学生また高校時代の時に少し遊んでいる人たちがいるんですね。 그러니까 그 노는 애들끼리 모인다고. そうすると、そういう遊んでいる人たちは遊んでいる人同士で集まりま 예. す。 이때 누구를 만나느냐? その時私が誰と出会うのか、 완전 타락의 길로 가냐? そこで完全な堕落の道に行ってしまうのか、
범죄의 길로 가냐. 犯罪の道を歩んでしまうのか、 예, 이게 결정이 되는 거예요. それが決まるわけなんです。 그래서 우리 신앙생활을 하면서도 마찬가지잖아요. 私たちが信仰生活をしながらも同じです。 예, 무너질 때 崩れていっている 자, 時、 불신앙하는 친구를 만나냐? 不信仰を言っている友達と出会うのか、 그럼 불신앙하게 되는 거예요. そうすると一緒に不信仰を言うようになります。 무너지는 친구 崩れていっている友達、 만나면 나도 같이 무너져 버려. そういう人に出会えば私も同じように崩れてしまいます。 그죠? そうですね。 예. 그래서 이때 만남의 축복은 참 중요한 거죠. ですのでこの時の出会いの祝福というものはものすごく重要なことなんです。 내가 무너지려 할 때 私が崩れようとしている時、 교회에 왔는데 어떤 교사를 딱 만났어요. 教会に来たらある教師の先生と出会いました。 예. 그 교사의 얘기를 딱 선생님의 얘기를 듣고 その先生の話を聞いてみると、 내가 힘을 얻고 다시 살아나잖아요. 私が力を受けてまた生かされました。 그죠? 영적인 멘토. 霊的なメント。 여러분 학교 가도 皆さん学校に行っても 선생님이 이게 뭐냐면 사춘기 이 사단의 공격에서 살아남는 비밀을 안 가르쳐 준다고. 思春期の時期、このサタンから受ける攻撃から生き残る方法は教えてくれません。 영적 세계를 모르기 때문에 霊的 그죠? な世界を知らないためで 교회에서 す。 가르쳐 주는 거예요. それは教会でだけ教えてくれます。 그 렘넌트는 이 교사들한테 고맙게 생각해야 돼요. ですのでレムナントたちは教師の方たちにありがたく思わなければなりません。 또 영적인 얘기하는 부모님한테 감사하게 생각해요. また霊的な話をしてくれる両親に感謝に思わなければなりません。 예, 이거 사춘기는 사탄이 나를 제일 공격하는 시기다. 오늘 思 이거 春期とはサタンが一番私を攻撃する時期であると。 자, 그래서 있잖아요. 우리가 私たちが 이걸 어떻게 살리냐 이거예요. こういう現場をどのように生かせばいいのか、 예, 개인을 살리는 길입니다. 個人を生かす方法です。 이 개인을 살려야죠. 個人を生かさなければなりま 나를 せ 살려야 ん 돼 。まず私を生かさなければなりません。 그게 바로 어떤 걸로 살려면 62가지로 살리는 거죠. それはどのように生かせばいいのか、62個の生活で生かしていきます。 이 62가지를 왜 그래 하냐 이거예요. なぜそれほど62個の生活をやろうとするのか。 무너지는 시대를 살리기 위해서. 崩れていっている時代を生かすため。 자, 한번 정리를 한번 하겠습니다. 네? 整理をしたいと思います。 자, 나는 누구인가? 私は誰なのか。 62가지를 놓고 62個 질문을 해야 の 돼요. 生活を置いて質問をしてみてください。 예. 자, 이렇게 질문하고요. 나는 만약에 갈보리 산에 산 언약 속에 있는 것이다. 私はカルバリ山の契約の中にいるんだ。 네, 이게 사도행 1장 1절인데. これが使徒の働き1章1節です。 그러면 이렇게 나오죠. 나는 누구인가? 갈보리 산? 私は誰なのか、カルバリ山。 후지산은 알겠는데 갈보리 산은 모르겠다. 富士山は分かっているんですが、カルバリ山は初めて聞きますよと。 그러면 곤란한 거예요. そうすると困ります。 한라산은 알겠는데 갈보리 산은 모르겠다. ハッラ山という山は知っていますが、カルバリ山は初めてです。 나는 누구인가? 이 私は 갈보리 誰なのか。 산은 그리스도 안에 있는가 이거예요. カルバリ山ということは、私がキリストの中にいるのかということなんです。 왜 이게 그렇게 중요한가 하면요. なぜそれほどこれが重要なのか。 여러분 인간의 12가지 운명은 문제는 皆さん、人間の12の問題は、 자꾸 뭐 운명이라 그러니까 그런데 여러분 이게 참 뭐냐면 기구한 운명이라 그래요. これを運命だというのであまりにも、ぶつかってこないんですが、これは本当にどうしようもない運命です。 예, 이게요. 12가지 문제가 12の運命が 예. 말로다가 설명할 수 없는 그런 문제를 기구한 운명이라고 그래요. つまり言葉では本当に言い表すことができない、本当にどうしようもない運命のことを 누구가 言います。 그렇게 살기를 원하겠습니까? もう誰がそのように生きようと思うんでしょうか。 누구가 그런 운명 속에 빠지기를 원하겠습니까? 誰がそんな運命の中に溺れたいというふうに思うでしょうか。 그러면 나오는 길이 있었다면
얼른 나왔었겠죠. ではそこから抜け出す道があるのを知っていたとすればそこから抜け出していたでしょ 12가지. 그러니까 그 창세기 3장, 6장, 11장은 절대 인간의 힘으로 빠져나올 수 없다는 거예요. う。漱石3章6章11章この運命は絶対に人間の力では抜け出すことができません。 그래서 갈보리산에서 그 일을 해결했다는 것입니다. ですのでカルバリ山でその運命を解決し 이거를 ました。 내가 인정만 해도 빠져나오죠. それを私が認めるだけでも抜け出すことができます。 자, 왜 이게 안 되냐면요. どうしてそれができないのか。 틀린 것이 먼저 들어갔습니다. 間違っているものが先に入っているからです。 다른 것이 각인됐어요. 異なるものが刻印されています。 그리고 이게 뿌리 내리니까 이제 기구한 운명이 체질이 돼버린 거예요. それが根を下ろしてしまったのでどうしようもないこの運命が私たちの体質になってしまいました。 그래서 우리는 사단을 이길 수 없다. ですので私たちはサタンに打ち勝てない。 하나님이 그리스도를 보내셨다. だから神様はキリストを送られた。 그 언약을 잡을 때 빠져나오는 것입니다. その契約を握った時に抜け出すことができます。 자, 그럼 두 번째. 2つ目です。 나는 어디에 있는가 이거예요. 私はどこにいるのか。 이제 어디에 있는가요? どこにいるのか。 이게 9가지 성령 인도입니다. それが9つの聖霊の導きです。 이게 21가지잖아, 그죠? 上のものは21です。 갈보리산, 감남산, 마가다라빵. カルバリ山、オリーブ山、マルコのタラッパン。 천명, 소명, 사명. 天命、証明、使命。 이 갈보리산부터 시작하는 거예요. まずはこのカルバリ山から始めます。 자, 그래서 나는 어디에 있는가? そして私はどこにいるのか。 이걸 한번 성령 인도 이것입니다. 성령 인도. それが聖霊の導き。 성령 인도 받는 방법이에요. 聖霊の導きを受ける方法です。 자, 높이, 高さ、 자, 깊이, 深さ、 깊이 한번 생각해 보세요. 深く考えてみてください。 넓게도 한번 생각해 보세요. 広くも考えてみてください。 넓게. 그리고 위, そして上、 아래, 下、 옆, 横、 과거, 過去、 자, 현재, 미래. 現在、未来。 나는 어디에 있는가? 私はどこにいるのか。 이거를 잘 보면서 가는 것이 성령 인도입니다. それをよく考えながら行くことが聖霊の導きです。 한 가지만 보고 가면 안 되잖아요. 一つのことだけを見ながら行ってはなりません。 이게 전체적으로 보는 것이 바로 성령의 인도를 받는 것입니다. 全体的に見ていくのが聖霊の導きです。 그럼 나는 어떻게 해야 되는가? では私はどうすればいいのか。 어떻게 どうすれば 생각해 보세요. 考えてみてください。 자, 7가지 7つ、 서밋, サミット、 서밋 한번 생각해 보세요. サミット。 자, 이게 그 유대인의 성공 7가지. 우리가 거래가- 인도받아야 될 7가지 이겁니다. これがユダヤ人の7つのサミット、私たちが導かれていかなければならない方法です。 꼭 좀 기억해 보세요. 覚えてください。 자, 유대인들은 뭐 토마, 셀라, 뭐 토라, 세마, 탈무드 ユダヤ人はトーラ、シェマ、もうそしてタルムー 이런 ド。 아주 인생의 규범이 되는 그런 것을 가르친다. 어릴 때부터. このように人生においての規律になるようなものを幼い頃から教えられていきます。 규범서, 규칙서라 그럴까요? 뭐 이런 것들을 가르치는 거죠. これが簡単に言うと規則書のような書物を通して学んでいきます。 자, 우리는 성경이 바로 이것입니다. そ 성경이 こで私たちは聖書がまさに 성경이 これで 기준이 す。 딱 돼야 된다. 聖書が基準にならなくてはなりません。 그다음에 유대인은 뭐를 가르치냐면 위인절을 가르친다. そしてユダヤ 위인들의 人は 이야기. 偉人の話。 우리는 뭐야? 私たちは 자, 렘넌트 7명이 어떻게 인도받았냐? レムナント7人がどのように導かれたのか。 이거를 계속 봐야 되겠죠. それを継続見ていかなければなりません。 뭐냐면 서밋으로 가는 길이야. 정상으로 가는 길이야. それがサミットに行く道、頂上に行く道です。 그 요셉 얘기 많이 하는데 요셉이 노예로 갔지만은 서밋으로 갔잖아.
ヨセフの話をたくさんしているんですが、ヨセフは奴隷として売られても結局サミットの座につきました。 하나님의 역사죠. 神様の宮働きです。 하나님의 역사를 알려줘야 되는 거죠. 神様の働きというものを教えてあげなければなりません。 자, 세 번째, 새 절기. そして3つ目です。3つの祭り。 유대인들은 자, 유월절, ユダヤ人は杉越祭、 오순절, 五巡節、 수장절을 앓겠습니다. そして仮押さえを教えてあげました。 우리는 뭘 앓겠냐? 私たちは何を教えるべきなのか。 138이죠. 138です。 그리스도, キリスト、 하나님 나라, 神の国、 성령 충만. 聖霊充満。 예. 네가 그리스도를 붙잡으면은 왜요? 노예에서 빠져나온다. あなたがこのキリストを握れば奴隷から抜け出すことができる。 하나님 나라가 임하면 강야 같은 세상에서 이긴다. そして神の国が望まれれば荒野のような土地でも生き残ることができる。 성령 충만 받으면 너는 정인이 될 것이다. 聖霊の満たしを受けるとき、あなた方は証人となる。 이게 서밋으로 가는 길이에요. それがサミットとして行く道です。 그 유대인은 새 절기를 가르쳤지만 우리는 자 138을 각인을 시켜야 된다. ユダヤ人は3つの祭りについて教えてあげましたが、私たちは138を教えてあげなければなりません。 유대인은 안식일 날 아무것도 안 합니다. そしてユダヤ人は安息日になると何もしません。 안식일을 철저히 지키자. 安息日は徹底的に守ります。 자, 우리는 예배 성공, 인생 성공이다. 私たちはそこで礼拝の成功が人生の成功である。 여섯 번째, そして 유대인은 13세가 되면 성린식을 한다. 5つ目、ユダヤ人は13歳になると成人式を行います。 우리는 13세가 될 때는 자기의 전문성이 하나 있어야 된다. 私たちは13歳になった時、私たちの専門性を持たなければなりません。 예. 그리고 여섯 번째는 そして6つ目は、 자, 유대인은 회당을 많이 지었습니다. ユダヤ人は街道をたくさん建てました。 거기서 뭘 알겠냐면요. そこで何を教えたのか。 예. 자, 유일성을 알게. 唯一性を教えてあげます。 자, 마지막 일곱 번째. 最後の7つ目、 자, 로지라 그러잖아요. ロッチというふうに言います。 이건 뭐냐면 이때 그 유일성이 재창조가 되는 거죠. その時、この唯一性だったものが再創造に変わります。 그러니까 그 전문성이 유일성으로 재창조가 되도록 その専門性が唯一性になって、唯一性が再創造となるように、 이때 정상으로 가게 된다. その時にサミットの座に頂上につくようになる。 자, 그러면요. 네 번째. すると、 나는 4番目、 무엇을 해야 되나? 私は何をしなければならないのか。 무엇을 해야 돼? 何をしなければならないのか。 이게 20가지 전략입니다. それが20の戦略です。 이 속에서 제일 중요한 게 다락방이에요. その中でも一番重要なものはタラッパンです。 다락방은 뭐냐면 그리스도 운동입니다. タラッパンは何かというと、キリスト 다시 の運 말해서 動です。 말씀 운동이에요. もう一度言って、これは御言葉の運動です。 다락방이 없이는 タラッパンがなくては、 그 다음 새 일은 없습니다. その次に起こる新しいことというものはありません。 말씀 운동 없이는 御言葉の運動がなくては、 제자 안 일어납니다. 弟子は起き上がりません。 예. 그러니까 이 다락방이 있냐 없냐. ですので、このタラッパンがあるのかないのか。 이게 다락방이 없는데 교회 부흥되기를 원한다? タラッパンはしないのに教会がリバイバルされるのを願っている。 절대 안 돼. 絶対に起きるはずがありません。 그러니까 여기에서 말씀 운동 씨를 뿌려야지만이 열매가 나는 거죠. ですので、そこで御言葉の運動の種を植えてこそ、その実りが起きるということな 그것도 んです。 어떤 씨? 그리스도 생명의 씨. それもどのような種なんでしょうか。キリストという命の種です。 그러니까 우리가요 내 속에 그리스도 언약이 없으면 결국은 그만둡니다. では、私たちの中に結局キリストという契約がなければ、結局私たちはなくなってしまいます。 여러분, 자 우리 왜 가난하냐? 皆さん、 만약에 どうして貧しいんでしょう 왜 か。 무능력하나? どうして無能力なんでしょうか。 왜 무능? 자 가난할 수밖에 없는 무능할 수밖에 없는 12가지 문제가 먼저 그 사람에게 와 있습니다. 貧しくなるしかない、そして無能になるしかない12の問題がその人にはすでにあります。 이 12가지 문제가 12の問題、 깔려 있습니다. それが引かれてありま 다시 す。 말해서 못 사는 나라 있잖아요. もう一度言って、本当に貧しい発展途上国、後進国、 지금 인간은 엄청 막 뭐 12억 뭐 인도 12억 막 이렇게 있는데 人口はインドなども12億などいるんですが、 굶어 죽고 있어. 飢え死になっている。
파리가 와서 사람을 뜯어먹는데 약도 안 발라줘. ハエが来て人のところについたり、虫が私をかじったとしても薬も塗らない。 필리핀 가보세요. フィリピンに行ってみてください。 낮에부터 술 먹고 전부 다 젊은 애들이 그냥 나자빠지고 놀고 있어요. 朝からお酒を飲んで若者たちもそのままお昼から寝ている。 일 안 해요. 仕事もしない。 후진국에 가보면은 너희들이 가난할 수밖에 없는 이 운명처럼 잡고 있는 이 12가지가 있는 거예요. ですので後進国に行ってみると、その人たちが貧しくなるしかないこの12の問題が彼らを捉えているのが分かります。 예, 이 12가지 그러니까요. 어떤 결과를 보면 이게 12가지 배경이 벌써 잡고 있는 것입니다. ですので結果的に見ると、それは必ず12の問題が捉えているということな 그래서 んです。 여러분 이 가난을 해결하려고 하면 절대 가난이 해결 안 돼요. ですので皆さん、ただこの貧しさを解決しようとすると、これは解決できません。 이 무능을 해결하려고 하면 절대 해결 안 돼요. この無能を解決しようとすると、それは解決できません。 가난이 문제가 아니에요. それは貧しさの問題ではないからです。 가난을 가져다 준 12가지 이것이 무엇인가? この貧しさをもたらした12の問題、それは何か。 예, 이거를 치유해 줘야 돼요. それを癒してあげなければなりません。 이거를 それを、 그게 복음 이게 그리스도 운동입니다. それがキリストの運動なんです。 가난할 수밖에 없는 貧しくなるしかない、 그 배경, その背景、 그 잡고 있는 それを捉えている 이 12가지 12、 예, 이것을 치유하는 길은 오직 그리스도 하나님 나라 성령 충만이기 때문에 それを癒すことができるの 말씀이기 は 때문에 ただキリスト、神の国、聖霊充満、御言葉であるため、 12가지 이게 나를 가난하게 만들었구나. その 무능하게 12の問題 만들고 が私を貧しくさせたんだ。 이거요. 그러니까 선진국에도 가보. 선진국은 선진국대로 12가지 문제가 있다. ですので後進国に行ってみると、後進国には後進国なりの12の問題があります。 너무 자기 힘으로 잘 살으니까 先進国は先進国なりの問題がありますが、自分の力で生きるので 하나님이 필요 없는 거야. 神様が必要ないと。 후진국은 後進国は 너무 못 사니까 あまりにも貧しいので、 뭐 내가 조금 일한다고 뭐 먹고 사냐? 하나님이 필요 없는 거야. 私が少し 낙심해가지고 仕事するからといって良くなるのか、だから何もしないで落胆しています。 선진국은 너무 교만해가요. 하나님이 필요 없는 先 거야. 進国はあまりにも傲慢になって神様などいらないというふうになっています。 중진국은 이것도 아니고 어정쩡해가지고 하나님 필요 없는 거야. そして中進国はああでもこうでもない中途半端なので神がいらない。 이래서 우리 렘넌트들을 선진국에도 보여주고 후진국에도 보여주고 어정쩡한 중간치기도 보여줘가지고 이거를 보게 만들어야 돼. ですのでレムナントたちに後進国も見せて、先進国も見せて、そしてああでもこうでもない中進国も見せてあげます。 잘 사는데 망하고 있다. よく暮らしているのに滅びている。 못 사는데 무너지고 있다. 貧しいのに崩れている。 이거를 발견하게 돼. それを発見するように。 말씀 속에서. 御言葉の中で。 자, 그러면요 5번째. そして5つ目。 자, 언제 해야 되냐 이게. いつ 언제? いつ 기도 응답이 오면 하면 됩니다. 祈りの答えが来れば 이게 願い 5 で 가지예요. す。それが5つです。 5가지. 먼저 5つ 첫째, まず 여러분, は1つ目、 감사해야 돼요. 感謝をしなければなりません。 감사는 뭐냐면 첫째는 구원의 감사죠. 感謝は何でしょうか。1つ目は救いに対する感謝です。 그래서 내가 구원받은 거에 대한 감사가 없으면 나는 어떻게 보냐? ですので私が救われたということに対する感謝がないとすれば、 구원 못 받은 가능성이 있습니다. 救いを受けていない可能性があります。 구원에 대한 감사가 없는 사람은 구원 받지 못했다. 私が救いに対する感謝がありませんというふうに言うのであれば、それは救われていないかもしれません。 구원 받은 데에 감사. 야, 나는 저 12가지 이 사단에 속아서 여기에서 나는 복음을 그리스도를 영접함으로 빠져나왔다. 救われたことの感謝をする。例えば私は12のあの運命の中でサタンから逃れて救われたことに本当に感謝をする。 사단에게 쏘갔다가 내가 여기 사단의 일인 줄 알고 그리스도 언약 붙잡고 빠져나왔다. 하나님 자녀가 됐다. サタンに騙されていたけれど、これがサタンの仕業だと悟ってキリストの契約を握って抜け出したと。 그래 계속 내가 요걸 몰랐으면은 평생 내가 12가지 쏘가서 살았을 텐데 참 감사하다. もし私が一生涯それを知らなかったのであれば、継続して12の運命の中にとらわれて生きていたはずなのに感謝すると。 요거를 고백하지 않는 사람은 구원 받지 못했다. それを告白できない人は救われていないということなんです。
그거 잘 들어보세요. 구원에 대한 감사가 없으면 아직 생명이 안 들어서 구원의 감사가 없으면 구원받지 못한 거예요. よく聞いてみてください。救いに対する感謝がないとすれば、それはまだ命が入っていないということなんです。 구원받고 나면요 내 과거의 상처까지도 감사해요. 救われるようになると、私の過去の傷さえも感謝するようになります。 처음에는 상처가 미웠는데 구원 진짜 받고 나면은 하나님이 상처까지도 감사해요. 初めはこの傷がとても憎かったんですが、でも救われてみるとこの傷も感謝できます。 그러면 그 사람은 회복의 상승세를 회복하고 새 일 그 길을 가고 있는 겁니다. そうすればそういう人は回復されて継続新しいことに向かっていくようになります。 안 그러면요 이게 나를 자꾸 계속 원망하게 만들고 미워하게 만들고 나 자신이 나를 더 힘들게 만들고 아주 이게 그렇거든요. そうではないとこの傷というものがとても自分自身を憎くさせてダメにさせて継続ダメになっていくようになるからです。 자 이러면요 말씀의 흐름을 탈 수 있습니다. そうすると御言葉の流れに乗ることができます。 강단의 말씀을 쭉 타면서 가는 겁니다. 講談の御言葉の流れに乗りながら行くようになります。 그 말씀이 그렇다 아멘 아멘 이게 뭐냐면 기도 응답이에요. そして御言葉を聞きながらそうだと思いアーメンと答えるのは祈りの答えです。 말씀이 내가 들려지는 것이 기도 응답이에요. 御言葉が私に聞こえるということが祈りの答えです。 그러면 반드시 뭐냐면 여기 말씀이 들려진다는 것은 말씀이 성취되거든요. では御言葉が私に聞こえたということはその御言葉が必ず成就されるということなんです。 그걸 보고 기도 응답이라 하는 거예요. それを置いて祈りの答えだというふうに言います。 기도 성취가 언제 되냐? 뭐 들려야지 뭐 성취가 되지. 成就 들려야지. というものも何か聞こえてこそ成就されるものでしょ 이런 거잖아요. 하나님은 너를 지명하여 불렀다. 이리 가라. う。神様はあなたを呼んだ。こっちに行きなさい。 너는 내 것이야. あなたは私のもの。 그래, 하나님 맞아요. 神様そうです。 그러면 이게 기도 응답이에요. そうすればそれは祈りの答えなん 언젠가는 です。 성취돼요. いつかは成就されます。 너는 서밋이야. あなたはサミットだよ。 그죠? 언젠가 서밋 되는 거죠. いつかはサミットになるでしょ 아니야. う。しかし違う。 아니야. 違う。 그러니까 항상 반대로 가는 거죠. いつもそれは反対に向かっていっていることです。 말씀이 안 들리니까. なぜなら御言葉が聞こえないので。 자, 그래서 언젠가는 이렇게 흐름을 타다 보면은 이 말씀에 집중할 수 있다, 그죠? いつの日かこのように御言葉の流れに乗っていると集中できる日が来る。 특히 복음에 집중하는. また福音に集中をする。 그래서 여러분 구원의 길도 기록할 때 ですので皆さんが救いの道を 이게 書く 집중이 とき 되는 も 거예요. 集中ができるわけなんです。 그리고 복음 성구를 뭐 한 구절에 쓴다. 이게 집중이 안 돼. そして福音の聖句を一句書く。それも集中できます。 절대 이게 뭐냐면 집중이 안 되면 끝을 못 봅니다. 끝을. 絶対にこれが集中できないと最後までできません。 그 요 싸움을 해야 돼요. こ 영적 の 싸움. 戦い、霊的な戦いをしなければなり 내가 ません。 오늘 여기 시작해가지고 이 끝장을 한번 본다. 私が今日ここで始めたんだったら最後まで見る。 이게 뭐냐면 영적 싸움이거든요. それが霊的な戦いなんです。 이걸 한 번 한 사람 それを一度した人、 하면요 여기 뭐 집중력이 생기는 거예요. そういう人は集中力が生じるようになり 그러니까 ます。 사단이 이제는 나를 잡고 있다가 포기를 해버리는 거예요. それはサタンが私を捉えていたんですが結局はサタンが諦めます。 건드리다가 건드릴 수가 없어요. サタンが私を触れていたんですが触れることができません。 저 인간은 한 번 시작하면 이 끝을 보거든. なぜならこの人は一度始めたら最後までやるから。 그래서요 어떤 일을 하든지 간에 이 끝을 마무리해야 됩니다. なのでどんなことをやったとしても最後までやらなければなりません。 이거 못하게 하거든 방해하거든요. 絶対にできないように妨害をします。 그 집중이 안 되는 거예요. 集中ができないわけなんです。 예. 자 집중. 集中 그러면 나도 모르는 사이에 내가 치유가 돼. すると私も知らないうちに私が癒されていきます。 아유 나는 아직 멀은 것 같은데. 私はまだまだ遠いと思います 근데 が、 옛날에 나를 만났던 친구를 만나보고 말아요. でも昔の私を知っている友人と出会ってみればわかります。 친구가 나를 보고 友達が私を見て、 너 요새 좀 변화된 것 같아? あなた最近変わったねと 예, 그걸 얘기해요. それを話してくれます。 뭐요? 나도 모르는 사이에 치유가 된 거예요. 自分も知らないうちに自分が癒されたからです。 예, 친구가 안다니까요. 友達がわかり 그리고 ます。 친구를 만나보면은 そして友達に会ってみると、 그 친구는 여전히 옛날 거기에 빠져 있어요. その友達は相変わらず昔のそのままにいます。 자, 그러면요, 자 균형이 잡힌다, 그죠? そうすればバランスが取れるようになる。 옛날에는 말씀은 말씀이고, 저거는 뭐
昔は 목사님이 하는 말씀이고 御言葉は牧師先生が 나하고 話してい 상관이 る 없었는데 御言葉で私とは関係がない。 이제는 그 말씀이 나와 맞아진다. これからはこの御言葉と私とのバランスぴったり合うようになるということなんです。 예. 그리고 그게 뭐냐면요. 이게 21개, 9개, それが 7개 21、9つ、 20개 7つ、 5 20、5つ。 그 토탈로 하면 62가지. それを全部で合わせると62個。 결론으로 結論として、 여러분 이걸 결론 하나 딱 잡으세요. 結論としてこれを握ってください。 예. 자, 12가지 문제를 12の問題を 7가지로 바꾸는 거예요. 7つに変えていきます。 7가지 축복으로 바꾸는 거죠. 7つの祝福に変えていく。 자, 우리가 창세기 3장, 6장, 뭐 11장 私たちが創世記3章、6章、11章。 이게 이걸로 시작해서 それによって始めて、 뭐냐면 13장, 16장, 19장은 이거 뭐냐면 사상이 돼버린 거죠. 13章、 우상이 16章、19章というものは私たちの思想になっているものです。 이게 시작. 예. 그래가지고 불신자 6가지가 자 올무가 됐습니다. そして未信者の6つの状態が私たちの罠になってしまいました。つまり体質です。 예. 자, 뭐 이런 사람을 このような人を 하나님의 자녀 신분 권세로 神様の子供の身分と形成として変えていきます。 예. 이게 이 바꿔주는 것이 뭐냐면 다락방 운동입니다. 変えてあげることがタラッパンの運動で 예, す。 말씀 운동이에요. 御言葉の運動です。 이게 뭐냐면 그리스도 말씀을 계속 여기다가 들어가면 ですのでこのキリスト御言葉が継続入っていくようになると、 내가 누군지 私が誰なのか、 또 내가 어떻게 해야 되는지 また私がどうすればいいのか、 무엇을 해야 되는지 何をすればいいのか、 어디에 있어야 되는지 どこにいなければならないの 나는 か、 누구인지 私は誰なのか、 이게 뭐냐면 5가지가 이게 뭐냐면 언제 해야 되는지 そして5つのこれをいつどうやればいいのか、 이걸 한마디로 딱 모으면은 신분과 권세예요. それを簡単に合わせて言えばそれが身分と権勢を表しています。 여기 있다가 일로 바뀐 것을 보고 치유됐다 그런 거예요. ですのでこの12の問題の中にいたところから7つの祝福に変わっているのを癒されたと言います。 예, 치유받은 사람이에요. 癒された。 서비스라고 그러는 거예요. それをサミットだと言います。 예. 자, 이거를 보고 기구한 운명이라고 그러는 거예요. それを置いてどうしようもない運命だと言います。 일로 바뀐 것을 보고 하나님 자녀라고 그러는 거예요. そして変わったことを置いて神様の子供だと言います。 예. 그 12가지 문제를 7가지 축복으로 바꾸는 작업. 12を7つの祝福に変えること。 그게 뭐냐면 12가지 문제 치유와 하나님의 새 일입니다. それが12の問題の癒しと神様の新しい働きです。 원수를 여러분 외나무 다리에서 원수를 만난다. 皆さん、仇は橋の下でまた会う。 그럼 어떻게 돼요? 때려 죽게 됩니까? そうするとこの仇に再び会った時どうすればいいんでしょうか。 그런 殺すべき 일을 でしょうか。 만들지 말아야 되는데 そんなことを作ってはならないんですが、 원수를 만났어요. 仇に出会いました。 예. 외나무 다리에서. それも橋の下で。 예. 여기서 우리는 뭐예요? 하나님의 계획을 봐야 돼요. そこで私たちは神様の計画を見なければなりません。 하나님의 계획. 神様の計画。 계획을 찾아야 돼요. その計画を見つけ出さなければなりません。 문제 속에서 問題の中で 예. 하나님의 계획을 찾아내야 돼요. 神様の計画を見つけなければなりません。 그래서 아까도 얘기했지만요. そして 여러분 先ほどもお 하나 話をしたんです 마음에 が、 한번 담아보세요. 心に留めてみてください。 예. 자, 내가 말씀 운동을 하지 않으면 다락방 운동을 하지 않으면 私が御言葉の運動、タラッパの運動をしなければ、 예. 말씀 운동 하지 않으면 御言葉の運動をしなければ、 예. 더 이상의 전도 운동은 없는 것이다. それ以上の伝道運動はありません。 그 다음에 응답은 없는 거예요. その次に起きる答えはないわけなんです。 그래서 우리는 뭐야만 전도 자료도 전달하는 거예요. ですので私たちは伝道資料も伝達をする。 그리고 내가 응답받고 있는 그런 부분들을 포럼도 하는 거예요. そして今私が受けている祈りの答えなどもフォーラムしてみる。 예.
이 복음 말씀을 있잖아요. 누구인가 전달할 때 역사가 일어납니다. ですのでこの聞いた御言葉を誰かにすら伝えた時に働きは起きます。 전하지 않는데 누가 들으리요? 伝えていないのに誰がそれを聞こうか。 말을 하지 않는데 話さないのに 어떻게 구원 받으리요? 誰がそれを救われることができようか。 뭘 한마디로 얘기해야지, 복음의 말씀을 얘기해야지 듣든지 하죠. 何か一つの福音のメッセージを伝えてこそそれを受け入れることができる 그러니까 でしょう。 모든 것은 서론이다. ですので全てのことは序論です。 예, 안 해도 돼요. しなくてもいい。 예, 말씀 운동, ただ御言葉の運動をしなければなりません。 말씀 운동을 해야 돼요. 御言葉の運動を起こさなければなりません。 이게 내가 받은 은혜 그거 나누는 운동을 해야 됩니다. ですので私が受けた恵みそれを分け合う運 그래 動を行 그것 わなければ 때문에 なりません。 사모늘도 하는 거예요. そのために賛教をします。 그것 때문에 구원의 길도 쓰는 거예요. そのために救いの道も書きます。 예, 그 쓸 때에 나에게 준 은혜, それを書いた時私に与えてくださった恵み 예, 그 말씀 운동을 일으키라. その御言葉の運動を起こしていきなさい。 그러면요, 여러분의 인생은 하나님이 100%, 1000% 책임지신다. そうすると皆さんの人生は神様が必ず 그걸 보고 100%、1000% 責任取ってくださいます。 예, 복음을 누리면 100년의 응답이 온다 그러잖아요. 福音を味わえば100年の答えが来るということなんです。 이건 뭐냐면요, 다시 말해서 내가 평생 동안 해야 될 일을 하나님은 평생 동안 해야 될 일을 복음 때문에 그냥 단번에 해결해 줘요. それは私が一生涯をかけてしなければならなかったねその働きを神様は福音のためにたった一度で解決します。 이걸 하는 사람이 많지 않아요. なぜならこれをする人たちは多くありません。 이 그리스도 운동, 말씀 운동 하는 사람이 많지 않기 때문에 このキリストの運動、御言葉の運動を起こそうとする人は多くありません。 여러분들은 皆さんは 되어지는 것, 될 수밖에 없는 그거를 하나 잡아라. 成り立つもの、なるしかないそれ一つを握ってください。 말씀 운동. 御言葉の運動です。 자, 그런 저와 여러분 되시길 바랍니다. そのような皆さんと私になることを願います。 생명 운동 하시기 바랍니다. 命の運動を起こしてください。 예.